사랑한진에서 지지한 둘, 셋, 베이베 베라는 연구 안녕하세요 베라입니다 나미ő 보면 악raph segregation 두 배 배 배 해 해 해 불러서 이 경우 댄스 해 I'm down on a little break 딱 너무 예쁜 걸 빡 빡 빡 빡 카르라 yo you better do 오늘 샴페인 고겨서 두 배로 니가 걸리는 게 부자한한 때문 우리 사이 우리 라이키고 여리고 왜 땡 땡 땡 색색이 안아있어 땡 땡 땡 달려보내는 나랑 붕 붕 붕 붕 여러 파리 stop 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 더 잘해질게 난 문제나 너 알 우리 랩을 트라이링처럼 우리 둘 다 해달래 순간을 러면 내게 보여줄래 나의 베로 두 배로라는 곡은 사랑에 빠진 남자가 설레는 마음을 그녀에게 베로 두 배로 표현해 사랑을 얻겠다는 내용의 곡이고 더불어 베로가 베로의 매력을 베로 두 배로 표현해 보겠다는 그런 포부가 담겨있는 곡입니다 베로가 전경하는 아티스트는 지원이 선배님들입니다 지원이 선배님들처럼 무대에서는 굉장히 카리스마하고 멋있는 모습이지만 실제 모습에서는 굉장히 싱글하고 싱글하면서도 굉장히 따뜻한 모습들을 보여 드리기 때문에 저희들도 지원이 선배님들처럼 무대에서는 카리스마가 있지만 실제에서는 따뜻하고 그런 멋있는 아티스트가 배우시는 게 저의 꿈입니다 앞으로는 2019년도에 저희가 초에 데뷔를 했어서 이제 했으니까 아마 올해 말에는 갈레오 연말 갈레오 신상식에 꼭 참석을 하고 싶습니다 다음 영상에서 만나요 다음 영상에서 만나요